శాంసంగ్ వాళ్ళ యొక్క శాంసంగ్ ట్రక్స్ను ఫ్రీగా 24 అవర్స్ వన్ వే రోడ్స్లో రన్ చేశారు. బట్ ఎందుకు? అర్జెంటీనాలో ఎవ్రీ 1 ఇయర్కు ఒక్కరు యాక్సిడెంట్లో చనిపోతున్నారు. అండ్ దానికి మెయిన్ రీజన్ అక్కడ గల వన్ వే హైవేస్. ఆ వన్ వే హైవేస్లో బ్లైండ్గా ఓవర్టేక్ చేసేకిపోయి సడన్ యాక్సిడెంట్స్ వల్ల చాలామంది చనిపోతున్నారు. సో దీన్ని చేంజ్ చేయాలి అని శాంసంగ్ వాళ్ళ శాంసంగ్ ట్రక్స్ను డ్యూటీకి వేసింది. ఆ శాంసంగ్ ట్రక్స్ ఫ్రంట్లో ఒక వైర్లెస్ కెమెరా ఉంటుంది అండ్ అది 24 అవర్స్ ట్రక్ బ్యాక్ సైడ్లో గల ఎల్ఈడి స్క్రీన్స్లో టెలికాస్ట్ అవుతూ ఉంటుంది. సో ఒకవేళ ఎవరైనా ఓవర్టేక్ చేయాలి అనుకుంటే ఆ స్క్రీన్లో అటువైపు రోడ్ క్లియర్గానే ఉందా అని చూసుకొని ఓవర్టేక్ చేయవచ్చు. దీనివల్ల యాక్సిడెంట్స్ కూడా తగ్గింది అండ్ శాంసంగ్ వాళ్ళ ఎల్ఈడి స్క్రీన్స్ యొక్క కెపాసిటీని కూడా ప్రమోట్ చేసింది. సో ఇది హెల్పా లేదా ప్రమోషన్ స్టంటా లేదా రెండూనా? మీరేమనుకుంటున్నారు?